అలాగా తనకు ఆయన కూడా తీయని అంటున్నా ఫోటో కావాలి కదా తర్వాత తీసుకొని నువ్వు కావాలి వస్తే నన్ను చూసిన ఒకటి Hi everyone, I am Nithya Shetty and Ivala we are launching Vivaha Bhojanambu open air lounge in Secunderabad. You have no idea when I'm happy because I am from Secunderabad and Secunderabad needs more places like these. Ikkada Vivaha Bhojanambu outlet open chesaranu naku telusu, but we don't have any rooftop open air lounge kind of a space. Ante undochu, but ante ekku levu. So I'm very glad they decided to do this. I'm going to be a regular customer here. Na circle lo unna vallandarki telusu nenu enta pedda foodie no. And Vivaha Bhojanambulo, I specially like Mamsam Pappucharu. Mamsam Pappucharu, that's my favorite. And Bamboo Rasmalai and inkokati. Bamboo Rasmalai. Nenu elthe oka rendu moodu tintanu usually, that's why I'm like this. anyway, I'm so glad andi you guys decided to set it up in Secunderabad. This is perfect place for private parties, birthday parties and all. It's very cozy and very beautifully decorated also. So I hope you guys will come here very soon and check it out. Vivaha Bhojanambu as a brand kottadem kaadu, manam already eppadinchu tintune unnam. And just the space is very very beautiful and nice. I'm so glad they decided to invite me here today. Thank you so much. Thank you Amit, wherever he is. looking forward to coming here every single week. Thank you. What is your favorite food? Yeh ninda ke chappega, Mamsam Pappucharu. That's my favorite here. Huh? What is upcoming projects? Upcoming projects. Ippudu I have two in pipeline andi. One is called Nuvu Topura.
It's hopefully it'll be out after Pongal. Post production anta ayipoyindi. Life is Beautiful fame Sudhakar is playing the lead opposite me in that, and I have another Tamil project ready for release. Adinka title petledu, and I have one other script in discussion. Dani details I can't reveal yet, but yeah, that's what I'm working on right now. Sankranti is coming, right? How are you going to celebrate Sankranti? Naaku a festival aina, it's more about food. Food is everywhere. Festival. All pindi vantalu everything. Yeah, yeah. Sankranti pindi vantalu ante. Karel kaadu naaku. Arisalu, right? Arisalu. Naaku sweet. I'm more of a sweets person, so arisalu is my favorite. నేను కైట్స్ కూడా ఎగిరేనండి. నేను ఓన్లీ వంటింట్లో డైనింగ్ రూమ్లోనే ఉంటాను. ఏ పండుగ వచ్చినా చాలా నాకు ఫుడ్ అంటే పిచ్చి. ఐ డూ కుక్ అండి, బట్ నేను కుక్ చేసిన తోటి నేనే తినగలుగుతాను. ఇంకెవరు తినలేరు. అంత ధైర్యం ఎవరు చేయరు ఇంట్లో. నమస్కారం అండి. ఈరోజు వివాహ భోజనంబు ఓపెన్ ఎయిర్ టెర్రస్ లాంచ్ చేసాము. ఈ స్పేస్ చూస్తే మీకు సికింద్రాబాద్లో ఫస్ట్ ఓపెన్ ఎయిర్ లాంచ్ ఇది మీకు. అండ్ ఇక్కడ ప్రతి బర్త్డే పార్టీ కానీ లేకపోతే సంగీత్ కానీ చిన్న చిన్న ఈవెంట్స్ ఏదైనా సెలబ్రేట్ చేసుకోవడానికి మంచి అకేషన్ ప్లేస్ ఇది. సో దీంతో పాటు ఇక్కడ మామూలుగా బ్యాంక్వెట్లోని మా తెలుగు ఫుడ్తో సహా మీరు సెలబ్రేట్ చేసుకోవచ్చు. దీని స్పెషాలిటీ ఏంటంటే 100 పీపుల్ వరకు పార్టీ చేసుకునే ప్లేస్. అండ్ ఇట్స్ ఈవెన్ ఏ లాంచ్ ఈవెంట్. ఇక్కడ మీకు ఈవినింగ్ పూట వచ్చారంటే మంచి ఫిల్టర్ కాఫీ నుంచి పునుగులు కూడా దొరుకుతాయి. సో అలాంటి ప్లేస్ సెట్ చేసాము. సో అందరూ సికింద్రాబాద్ వాళ్ళందరూ కూడా ఈ ప్లేస్ ఎంజాయ్ చేస్తారని చెప్పి కోరుకుంటున్నాం. థ్యాంక్ యూ వెరీ మచ్. అతిథులందరికీ నమస్కారం. ఈరోజు సికింద్రాబాద్ పార్క్ లైన్ దగ్గర ఉన్న వివాహ భోజనంబు ఓపెన్ టెర్రస్ లాంచ్ చేశాను ఈరోజు. ఎందుకంటే ఇక్కడ ప్రత్యేకంగా మనకు ఉన్న ఇప్పుడున్న కల్చర్లో ఎక్కువ న్యాచురల్ని ఇష్టపడుతున్నారు కాబట్టి అతిథులు, వాళ్ళకి తగ్గట్టు అనుగుణంగా ఒక మంచి ఇంటీరియర్ తీసుకొచ్చి చేశాం. ఇది బర్త్డే పార్టీస్ కానీ అదేవిధంగా మెహందీ కానీ రకరకాల కాన్సెప్ట్లో ఒక గెట్ టుగెదర్ కానీ ఈవెంట్స్ కానీ ఒక 100 మెంబర్స్ని చేసుకుంటున్నట్టుగా చాలా బ్యూటిఫుల్ లొకేషన్. అలాగే కిట్టీ పార్టీస్ కూడా డిన్నర్ టైంలో కిట్టీ పార్టీ చేసుకునే వల్ల కూడా చాలా బాగుంటుంది పార్టీ. ఇప్పుడు ఇది ఒక కొత్త అట్మాస్ఫియర్ అనేది మనకు కనబడుతుంది. బ్యాంకెట్స్ వాళ్లకు ఇంకొక కొత్తదనంగా ఉండేటట్టుగా ఈ న్యాచురల్ ఎయిర్ను చూస్తూ దృష్టిలో పెట్టుకొని తయారు చేయడం జరిగింది. దాంతోపాటు ఒక కొత్త మెనూను కూడా ఈ న్యాచురల్కు సంబంధించిన స్వచ్ఛమైన అమ్మమ్మ గ్రాండ్ మదర్ క్యూజన్ ఏదైతే ఉందో దాన్ని కూడా మళ్ళీ తీసుకొని వచ్చి ఇక్కడ ఉన్న అట్మాస్ఫియర్కు అది కూడా జోడి చేసి అతిథులను అందరినీ మెప్పించాలన్నది మా యొక్క ప్రయత్నం. వివాహ భోజనంలో అంటే ఇప్పటిదాకా చెప్పారు కదా, ప్రతి ఐటమ్ అంటే గోల్కొండ కోడి, తందూరి చేప, చేపల వేపుడు, పచ్చిమిర్చి కోడి పులావ్, ఉల్లి కోడి పులావ్, చిట్టి గారెలు, కోడి గారెలు, కోడి జంతికలు, ఇలా చెప్పుకుంటూ పోతే ఎన్నో ఎన్నో వెరైటీలన్నీ కూడా కొత్త వంటకాలన్నీ కూడా ఎవ్రీ వీక్ అప్డేట్ అవుతూ ఉంటాయి. అతిథులను వాళ్ళ రుచులకు తగ్గట్టుగా మేము రెసిపీ తయారు చేసి ఇస్తుంటాం. మా షెఫ్స్ టీం అందరు కూడా కొత్త రెసిపీలు ఎప్పుడు తయారు చేస్తూ అతిథుల రుచులకు అనుగుణంగా రెసిపీ తయారు చేస్తాం. ఇక్కడ పర్టికులర్గా ఇక్కడ నుంచి ఎవ్రీ ఫెస్టివల్, ఏదైతే ఫెస్టివల్ వస్తుందో ఆ ఫెస్టివల్కి అనుగుణంగా ఇంట్లో ఏవైతే వంటలు చేసుకొని ఇంట్లోనే తింటారో, కానీ ఫెస్టివల్ 1 or 2 days ఫెస్టివల్ ఇంట్లో ఉన్న వంటకాలన్నీ కూడా ఒక ప్రత్యేకంగా బంతి భోజనం అని కొత్త కాన్సెప్ట్ తీసుకొచ్చాం. అది ఫెస్టివల్ టైంలో అరటాకులు వేసి చక్కగా విందు భోజనం లాగా తెడ్లతో మట్టి కుండలతో చేసి అందరిని అతిథులను మెప్పించాలని ఇంకొక కొత్త ప్రయోగం చేసాం. అది చాలా బాగా అందరు ఇష్టపడుతున్నారు. ఇక్కడ నుంచి ఫెస్టివల్ టైంలో ప్రత్యేకంగా ఇక్కడ చేసి అందరిని అతిథులను మెప్పించాలని మా యొక్క ప్రయత్నం చేస్తున్నాం. సంక్రాంతికి ఏంటంటే అందరికీ ఏంటంటే నాటుకోడి పులుసు, చిట్టి గారెలు, సున్నుండలు, జంతికలు, అరిసెలు ఇలాంటివి చేస్తారు కాబట్టి మేము కూడా దానికి దగ్గరగా కమర్షియల్లో ఉండే హోటల్ ఉండేది ఇంటి రెండు కలిపి ఒక కొత్త మెనూను మేము ఇంట్రడ్యూస్ చేస్తున్నాం. కొంత సెట్ చేస్తున్నాం మెనూ. ఆ రోజు నాడు మాత్రం పర్టికులర్గా కోడి గారెలు, కోడి జంతికలు, సున్నుండలు ఇలాంటివన్నీ కూడా చేసి
పెట్టాలని చెప్పేసి ప్రయత్నం చేసి ఆ రోజున లాంచింగ్ చేస్తాం. సంక్రాంతి సంబరాలన్నీ కూడా వివాహ భోజనంలో చేసుకోవచ్చు.